ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ޖޮނީ ޑެޕް. ސިއްރުން މިހިތާ ކުޅެނީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ސިއްރުން މިހިތާ ކުޅެލީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ހީވޭ އިޝްޤީ އޮއެވަރުގަ މިހިތާ މޭޖެހެނީހެން. ލޯބި ތިދުލުން ހާމަކުރަން އެބަ ހީވޭ އުޅެނީހެން. ހީވޭ އިޝްޤީ އޮއެވަރުގަ މިހިތާ މޭޖެހެނީހެން. ލޯބި ތިދުލުން ހާމަކުރަން އެބަ ހީވޭ އުޅެނީހެން. ފާޅުގަ ހީވޭ ލޯބިން ބޭނުމޭ ބުނާނޭހެން. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ސިއްރުން މިހިތާ ކުޅެލީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ބޭނުންވާކަން ލޯބި ތި ހިތް ބޭނުންވޭ އަންގައިދޭ. އާދަމަ ދެރަވޭ ނުކެރޭތީ ހިތްރޯވަރު އަންގައިދޭ. ބޭނުންވާކަން ލޯބި ތި ހިތް ބޭނުންވޭ އަންގައިދޭ. އާދަމަ ދެރަވޭ ނުކެރޭތީ ހިތްރޯވަރު އަންގައިދޭ. ލޯތްބަށް އެދިގެންދާ ހީވޭ މިހިތަށް އެހީއެއްދޭ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ސިއްރުން މިހިތާ ކުޅެނީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ސިއްރުން މިހިތާ ކުޅެލީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. ސިއްރުން މިހިތާ ކުޅެލީހޭ ދީވާނަ މިހިތްކޮށްފަ. ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ މޫނު ބަލާލާފަ. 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 ދެކުދިން ހާދަ ފޯރި ގަދަކޮށްލި. ބުނަންތަ ވާހަކައެއް އެކަމް. މަޑުން ތިބޭނެ ކަމެއް ނެތް، އެންމެން އެތިބީ ގޮނޑި އަޅައިގެން ބަލަން. ތި މަޑުކުރާ މަޑުކުރުން މަޑުކޮށްފަ ތި ދޭން ބޭނުންވާ މެސެޖް އެތިބި ގައުމު އެންމެން ބަލަން. ބުނެބެ ކާކަށް ކޮން މެސެޖެއްތަ ތި ފޮނުވަނީ އަޅެ؟ ތެދެއް، ކޮން ކުއްޖެއްތަ އެއީ އަނެއްކާ؟ އަބަދަކު ނުވެވޭނެ ލާއިއަކަށް ދޯ. ގޯހެއްނު، ގޯހެއްނު، ގޯހެއްނު. ޖަޖުން ކީކޭ ބުނެލާނީ؟ ދެކުދިން. ލައްބަ. އެހެންވީމަ، ކީއްވެބާއޭ މަ ހިތަށް އެރި އެއްކަ ބުނާހެން ބަޔޮލޮޖީ، ފިޒިކްސް، ކެމިސްޓްރީ ދެމީހުންގެ އެހާ ބޮޑަށް ނެތި ވަރަށް އެއްކަ ޗެލެންޖިން ފާޑު ލަވައެއްނު ތި ލަވަޔަކީ. ސިއްރުން މިހިތާ ކިޔާ އެއްކަ. އެކަކަށްވުރެން އަނެކަކު އެގޮތަށް ތަންކޮޅެއް އަހަންނަށް ތަންކޮޅެއް ވެލި، ތަންކޮޅެއް ސަޅިވީސް ކަންނޭނގެ އެހެން އޭތި ޕަރފޯމް ކޮށްދިން ނަމަ. ލަވަ ކިޔުމަކަށް ދެން I don't doubt you guys. ދެމީހުންނަކީ ހަމަ ގަދަ ފަހެއް ދޯ ތި އެމެ. Proud to say this. ގަދަ ފަހެއް، އެހެންނު ގަދަ ފަހެއްގެ ފަސް ކުދިން މިއަދު ޕަރފޯމް މި ކުރަނީ އެހެންވީމަ. ރަނގަޅު، ހިތްހަމަޖެހޭ، ސަޅި. Thank you so much. Thank you, sir. Thank you, sir. މިއަދު އެއްކުއްޖަކު ކަޓައިގެން ދިއުމުގެ ކުރީގަ އަޅުގަނޑު ބުނަން ބޭނުން ވާހަކައެއް ދެންމެ ނެގި ޑިސިޝަނެއް މި. ލަވަތައް، އަޅުގަނޑުގެ ލަވަތައް މިހެން ތިކުދިން ކިޔާލާ އަޑު އިވުނީމަ ހަމަ ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ވަނީ. އެހެންވީމަ މި ނިންމީ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ހަމަ އަލުން އަޅުގަނޑުގެ ކަލެކްޝަންގެ ރިމޭކެއް ހަދާލަން. އިރާދަކުރެއްވިއްޔާ ތި ފަސް ކުދިން އަޅުގަނޑުގެ ރިމޭކްގަ ލަވަ ކިޔާލާނެ. ސާބަހޭ. ދެން ޒަލީފް އަދި އެއްޗެއް ބުނެލަން ބޭނުން. ޒަލީފަށް ވަރަށް ކުޑަކުޑައިރު ޒަލީފް ފެނޭ ލަވަ މުބާރާތުން ހަމަ އަބަދުވެސް ހަނދާން ހުރޭ ގަދަބާރު ބާރު ހޯދާ ކަންނޭނގެ ކޮންމެސް ލަވައެއް ކިޔާލާނެ. ހަމަ އޭރުއްސުރެން ދެން ޒަލީފްގެ ލަވަތައް ހަމަ ވަރަށް ރީތި. ޝުކުރިއްޔާ މެމް. ފާލިހު ދެން ތީ ހަމަ އެންމެ ރޮމޭންޓިކް ލަވަ ކިޔަން އެންމެ ކަމުދާ. ދެކުދިންގެ ހުށަހެޅުމެއް ބުނެލާނީ ހަމަ ވަރަށް ތަފާތޭ ހަމަ. ތަފާތު ފަސް ތަރިން، އޭގެ ތެރެއިން ވަރަށް ތަފާތު ދެ ތަރިން ތީ. ވަރަށް ޕްރައުޑްވޭ މިހެން ބުނަން. ތެންކް ޔޫ. ތެންކް ޔޫ. ޝުކުރިއްޔާ ސަރ. ޒަލީފް. ޔެސް މެމް. ޒަލީފަކީ ކުރިން ވެސް ބުނެލިހެން ހަމަ އެއްކަލަ ވަރުގަދަ އިމްޕްރޫވްމަންޓް ދެއްކި ކޮންޓެސްޓެންޓް މުޅި މި ކޮމްޕިޓިޝަންގެސް. ދެން ވަރަށް ރަނގަޅު ޕްރެޒެންޓޭޝަން ވެސް، ޒަލީފްގެ ވައިޑް ރޭންޖެއް އިނދޭ. މި ހަމަ ކުދިންގެ ހުރިހާ ސްޕެޝަލް ޕޮއިންޓްސްތައް މެދު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާ ހިސާބަށް އައިމަ ޖެހޭނެ އެއްޗެއް ރިޕީޓް ކުރަން އަސްލު. ކޮންމެސް އެކަކު. ދެން ވަރަށް ރަނގަޅު ޒަލީފްގެ ލަވަ ކިޔުން ވެސް އަބަދު ވެސް އިނގޭ. ޕެކޭޖް ފުރިހަމަ ވޭ ވަރަށް ޒަލީފްގެ އިނގޭ. ބައެއް ކަންތައްތައް އެބަހުރި ރަނގަޅު ކުރަން އެކަމެއް. ދެން ކިޔާދެވިފަ ހުންނާނެ. ދެން ފާލިހާ ދެކުދިންގެ، އައްމަޑޭ ބުނެދޭހެން ފާހަގަކުރަން ތި ޕަރފޯމަންސްގަ އިނގޭ. މި އެއްކަލަ ޕްރެޒެންޓޭޝަން ބައި ދޯ. ޒަލީފް، ޔޫ ހެޑް އިޓް އިނގޭ. ފާލިހު މިދިޔަ ދެ ޕަރފޯމަންސްގެ ސްކިޑެއް ފާހަގަކުރެވުނު ކުޑަކޮށް މާ ބޮޑަށް ފާލިހުގެ ސައުންޑަށް ފާލިހު ވިސްނަނީ. ފާލިހުގެ ސިނގިންނަށް. ވޭދޯ މިހެން؟ ރަނގަޅުތަ ބުނަނީ؟ ޔޫ ހޭވް ބީން، ކީކޭ ބުނާނީ، ޕްރެޒެންޓިން ވަރަށް ރަނގަޅަށް މީގެ ކުރިން ދޯ. ޕްރެޒެންޓޭޝަން ވަރަށް ރަނގަޅުކޮށްފަ މި ދެ ޕަރފޯމަންސެއްގެ ފާހަގަ ކުރެވުނު. ދެން ވަރަށް ސަޅި ޓްރިކެއް އިންނާނެ. Don't think about, don't judge your sound އަމިއްލައަށް ދޯ. Don't think about it އެހާ ބޮޑަށް. މި ކަންފަތް އެލާޓް ނުކޮށްލާ، ފޯކަސް ނުކޮށްލާ އެހާ ބޮޑަށް ހަމައެކަނި ސައުންޑަށް. ވިސްނާލާ އެއްކަލަ ސިޗުއޭޝަންއަށް، ސްޓޯރީއަށް ދޯ. ދެން ހިތަށް އަރުވާލާ މިހިރީ ރައްޓެހިންނޭ ކުރިމަތީގަ. މި ކިޔާދެނީ ރައްޓެހިންނަށް ވަރަށް ސަޅި ވާހަކައެއް. ރައްޓެހިންނަށް ވާހަކަ ކިޔާދޭއިރު ވަރަށް ނެޗުރަލް ވާނެ ދޯ މީހާ. Movements and everything. އެއީ ކިޑީ އަބަދުވެސް ހިތަށް އަރުވާގެން ސްޓޭޖަށް އަރާ. I always do that. Everybody becomes my friend. And I tell that story އެންމެނަށް. ދެން ސްމައިލް ކުރަން ވެއްޖެ ސްމައިލް ދޯ. އެ ސިޗުއޭޝަނަކާ ގުޅޭ ގޮތަކަށް އެކްސްޕްރެޝަންސް. އަބަދުވެސް ހަނދާން ކޮށްލައްޗޭ ފާލި. You had it before އިނގޭ. You have it in you ދޯ. ހުރިހާ ކުދިން ހަމަ ވަރަށް ސަޅި. ދެ ކުދިންގެ ޕަރފޯމަންސް I loved it. އެރޭންޖްމަންޓް ވެސް ވަރަށް ރީތި އިނގޭ. Best of luck for tonight. Keep smiling. Thank you. Thank you.